เสาร์วันที่ 20 พฤศจิกายน 2568 อันนี้ก็เป็นวันพระวันศีลดับเนาะ ศีลใหญ่ 15 ค่ำเดือน 12 นะ มื้ออื่นก็ขึ้นเดือน 1 เดือน 1 ไทย หมดเดือน 12 นี่แหละ วันเวลาก็สั่งสอนบ่ให้เฮาประมาท ควรสะสมบุญกุศลนะ พระครูบาอาจารย์ก็สอนให้ทำบุญทำทานกันนี่แหละ ชีวิตมันสิยืนยาวหยัง ว่าแป๊บเดียวบ่เจ้าว่า เห็นบ่เนี่ย ก็เดือนเข้าพรรษามา ออกพรรษาแล้ว แป๊บเดียว จะขึ้นปีใหม่อยู่แล้ว หมุนเวียนอยู่ เนี่ย ร่างกายบัดเฒ่าชราไปแล้วบัดนี้ เจ็บป่วย แฮ่งเสื่อมไป เฒ่ามาแฮ่ง แม่นบ่นั้นมันสิแข็งแรงไปได้ มันแฮ่งเสื่อมไป แฮ่งจ้อ แต่ว่าก็บ่แม่นเกี่ยวกับผู้เฒ่าผู้แก่ดอก คนหนุ่มก็ตายได้คือกันนั่นแหละ แม่นร่างกายแข็งแรงอยู่ก็มันก็ตายย้อนอันอื่นก็ได้ อุบัติเหตุก็ได้ อยู่ซื่อน็อกไปก็มี เห็นบ่ ข่าวคู่มื้อนี้คนตายง่าย คือไปตรวจร่างกาย เพราะว่าแข็งแรงอยู่ ไปๆ มาๆ บัดอยู่ซื่อหัวใจวาย เบิ่งข่าวผู้หนึ่งบัดเขาไปเต้น มีความสุขเนาะ คนหนุ่มคนสาว ไปร้องเพลงร้องรำไป อยู่ซื่อก็น็อกล้มลงตาย กำลังมีความสุข เนี่ย ชีวิต สิฮู้บ่มื้อตายมื้อใดแม่นบ่ นี่แหละจั่งว่าอิหยังสิ่งที่เราควรเห็นความสำคัญที่สุดในชีวิตที่เกิดมา มัวแต่หาทรัพย์สมบัติภายนอก มันคือความสุขอีหลีอยู่บ่ ความสุขแท้จริงตามหลักคำสอนพุทธเจ้ามันคือเรื่องของจิตใจ จิตใจที่เข้าใจสังขาร เข้าใจความเปลี่ยนแปลงไปของโลก ความเสื่อมไปของสิ่งนั้นสิ่งนี้ ยึดมั่นถือมั่นบ่ได้หยังสักอย่างดอก แม้แต่ความรู้สึกที่เป็นสุขเป็นทุกข์ก็บ่แม่นเฮา อย่าไปจริงจังอิหยังกับชีวิตหลาย เป็นสุขเป็นทุกข์ก็ธรรมดา พลัดพรากธรรมดา เนี่ย พุทธเจ้าจึงสอนให้ทาน ให้บริจาค ให้ก็คือการบ่เอาหั่นละ เห็นบ่ ให้บริจาค ให้ทำบุญบริจาค จากก็คือจาคะนะ จากนี่ก็ จากก็คือให้แล้วก็จากกันนะ จากก็คือจบ บ่ต้องไปยึด เวลาให้ก็ให้มันจบ แปลว่าให้นั่นแหละ จาคะ ทาน อุทิศ คำเว้าเหล่านี้ก็ความหมายอันเดียวกัน คือการให้สละ ละวางทางจิตใจ เป็นการช่วยเหลือสิ่งที่เป็นประโยชน์ เห็นสิ่งที่มาอยู่รวมกันแล้วมันเกิดประโยชน์กัน บ่เบียดเบียนกัน นี่แหละ ให้ด้วยความที่จริงใจต่อกัน ด้วยความเห็นว่าสิ่งนี้แหละก่อให้เกิดประโยชน์คือความสุขต่อกันและกัน สงเคราะห์กันไป ให้แล้วก็เป็นการส่งเสริมกันนะ เห็นบ่ ให้อยู่กันอย่างเป็นสุข เพราะว่าอิหยัง เพราะเห็นทุกข์ เกิดมาแล้วมันเห็นทุกข์ เลยบ่อยากให้ไผเป็นทุกข์ ควรสิช่วยเหลือกันแนวใดให้เป็นสุข ก็เลยแบ่งปันบริจาคช่วยเหลือกันไป อันใดที่สิเป็นประโยชน์ให้เกิดประโยชน์ มาสร้างประโยชน์ร่วมกัน คือพุทธศาสนาก็เป็นสื่อของการกระตุ้นให้ทุกคนทำความดี แม่นบ่ ทำบุญกุศล เฮาเห็นประโยชน์อันนี้ เฮาก็มาสร้าง เห็นบ่ มาทำบุญนั่นล่ะ บริจาคสงเคราะห์ เพราะว่าเพิ่นเป็น เฮาศรัทธา ศรัทธาในสิ่งที่พระพุทธเจ้าเพิ่นตรัสรู้ ศรัทธาในการประพฤติปฏิบัติของเพิ่น พระพุทธเจ้า พระธรรม พระสงฆ์ เฮาเคารพ เฮากราบ เฮาไหว้เนี่ย เพราะว่าเฮาศรัทธาในการที่เพิ่นเป็นคนมีศีลธรรม คนบ่มีกิเลส แต่บัดนี้เฮาในความเข้าใจตรงนี้เนี่ย เห็นบ่ ชาวพุทธชาวบ้านเฮา ญาติโยมเนี่ย บ่ค่อยเข้าใจว่ามากราบพระ มาเข้าวัดมาเนี่ย มาเพื่อเรียนรู้คำสอนเพิ่น แต่ว่ามาแบบก็หวังประโยชน์ หวังว่าเฮาสิมีความสุขนั่นแหละ แต่นั่นมันก็เป็นสิ่งที่ดี ถ้าว่าเข้าใจได้ แต่บ่เข้าใจมันก็อาจจะกลายเป็นเรื่องบาป เป็นเรื่องให้ตกนรกได้ นี่แม่นว่าเข้ามาเกี่ยวข้องกับพุทธศาสนาแล้วเจ้าสิขึ้นสวรรค์อย่างเดียวได้ ถ้าบ่เข้าใจก็ตกนรก คือเทวทัต พระเป็นเปรต แม่ชีเป็นเปรต ญาติโยมเป็นเปรตก็หลาย เกี่ยวข้องกับวัดวา เกี่ยวข้องกับเงินวัดเนี่ยนี่ละ มรรคทายกวัด กรรมการวัด ได้เงินกฐินมา เงินผ้าป่ามา มาญาติมาแย่งเดียว ไปเฮ็ดอันนั้นเฮ็ดอันนี้ หายเดี๋ยวทะเลาะเดี๋ยวก็มี เห็นบ่ เยอะแยะมากมาย อันนี้ตกนรกกันหมด บ่ฮู้จักใช้ประโยชน์ในก่อให้เกิดจิตใจที่สงบร่มเย็น ให้เป็นสุขในใจ เกี่ยวข้องกับวัดบัดมีแต่ทุกข์นะ มันสิไปสวรรค์ได้แนวใด มันก็ตกนรกกันหมดล่ะ เขามาเกี่ยวข้องกับสื่อที่จะให้ขึ้นสวรรค์ก็ยังบ่พากันเรียนรู้ที่จะหาพาเจ้าของขึ้นสวรรค์ ให้พากันตกนรก เยี่ยงเงินวัด หายวัดเนี่ย หายเจ้าอาวาส ญาติขนมเดียว ข้าวต้มเดียวก็มี ตาโสดซะเดียว กูสิเอาไปให้หลาน มันคือเอาหลายแท้ หายเดียวก็มี เห็นอยู่บ่ เฮียนกันอยู่แม่นบ่ เนี่ยคือบ่ศึกษาธรรมะนั่นแหละ มันก็มีกิเลส มีตัณหา มีความโลภโกรธหลง นี่แหละบ่ศึกษาคำสอนพุทธเจ้า จั่งว่ามันเป็นสิ่งที่ โอ้ คนน่าเสียดายอยู่ เข้ามาวัดแล้วก็ยังบ่ฮู้วัด ยังบ่ฮู้พระพุทธเจ้าเพิ่นตรัสรู้มานี่ เพิ่นสิให้เฮาฮู้หยัง เข้ามาวัดผัดมีแต่มาขอเลขขอหวย ขออ้อนวอนดลบันดาล ซอยข้าน้อยแน่ พระพุทธรูปศักดิ์สิทธิ์ หลวงปู่หลวงตาซอยข้าน้อยแน่ ผัวข้าน้อยถิ่ม ลูกข้าน้อยติดยา ว่า มันละเกี่ยวหยังกับพุทธเจ้า อยากแก้ไขพฤติกรรมเขาแหละ แก้ไขเขาบ่ได้ก็แก้ไขใจเจ้าของแหละ ลูกบ่ดีก็แก้ไขใจเจ้าของ กรรมของเขา เรื่องของเขา เฮาสร้างกรรมของเฮาให้มันดี ทำบุญกุศลของเฮาไป ลูกทำไม่ดีก็ตกนรกไป เกี่ยวหยัง ซอยบ่เขาได้ก็บ่ เนี่ย นี่เป็นเรื่องของเฮาเองแต่ละคนได้ ที่มาเกี่ยวข้องกันเนี่ย มันก็มีสิ่งที่มายั่วยวนเฮา เฮ็ดไปในทางที่ผิดได้หั่นแหละ แต่ว่ามันบ่มีปัญญาในการเข้าใจชีวิตแม่นบ่ ก็สิเสียบกันลงกัน ลูกกูผัวกูอยู่ในนี้ละ ทั้งที่จริงก็บ่มีหยังเป็นของเฮา ลูกเฮาสิเลอ ผัวเฮาสิเลอ ตัวเฮาก็ยังบ่แม่นของเฮา คือเว้าหั่นละ แม้ร่างตนเขาก็เอาไปเผาไฟ ว่าตัวเจ้าของก็คือเขาหามเอาไปเผาไฟ นี่มีแม่นของเฮาเนาะ ร่างกายก็ สุดท้ายก็แตกสลายตายไป ชีวิตจิตใจดวงวิญญาณเนี่ย เพิ่นว่าดวงวิญญาณเนาะ ไปเผาตาย ถ้าดวงวิญญาณของแม่เถิงได้ยินจงมารับส่วนบุญ เห็นบ่ เขากล่าวคำเดียว โอ้ย จักเล่าไปฮอดเสื้อละ คนตายนี่ ตายปุ๊บ มันเกิดปั๊บเลยได้ นี่แม่นว่าสิประทารับบุญกุศลจากเจ้า ก็มีอยู่บางประเภทเท่านั้นแหละ แต่ว่าส่วนมากแล้วมันน้อย ตายปุ๊บไปตามกรรมโลด ทำบาปปุ๊บเนี่ย นี่ก็ตกนรก บุญกุศลที่เจ้าของบ่เคยสร้างมา เห็นปะ ถ้าทำบุญ จิตใจขณะตายมันระลึกถึงบุญ สิตายปุ๊บก็ขึ้นสวรรค์ ถ้าขึ้นสวรรค์ไปเป็นเทวดา เขาบ่มารับส่วนบุญนำเฮาดอก บุญเขาหลายละ คล้ายๆ เขามีเงินเป็นล้านละ ทำบุญอุทิศให้เขาเนี่ยบ่ทันเนาะ บุญน้อยๆ เศษเงินแบงค์ร้อยแค่นี้ละ เขาก็บ่สน แม่นบ่ เศรษฐีเขาบ่สนหยังแบงค์ร้อย เขาอยู่สวรรค์ชั้นสูงแล้ว มีบุญหลายละ นั่นน่ะ ฉะนั้นแหละ จั่งว่าฐานะที่ว่าเฮาเฮ็ดบุญกุศลไป มันก็แม่นอยู่ มันเป็นสิ่งที่ดี เพราะว่าการทำบุญมันก็เป็นสิ่งที่เฮาเฮ็ด เฮาก็ได้แม่นบ่ ส่วนคนที่ตายไป จักได้บ่ได้ มันก็อีกเหตุปัจจัยหนึ่ง ฐานะหนึ่ง ถ้าเขามาอนุโมทนา ถ้าเขาอยู่ในฐานะประเภทเปรต ปรัตถตูปชีวีเปรต ก็มีสิทธิ์ที่จะรับได้ เนี่ย มันก็อยู่ในฐานะอันนั้นแหละ รับได้ แต่เฮาก็บ่ฮู้ เห็นบ่ แต่ว่าเฮาก็เฮ็ดไปนั่นล่ะ มันเป็นประเพณี เป็นหน้าที่ พระพุทธเจ้าก็สอนให้ทำบุญอุทิศนั่นล่ะ ก็เป็นบุญ แม่นบ่ จักได้บ่ได้ แต่ว่ามันก็เฮ็ดให้จิตใจคนทำบุญนี่ มีความสุขที่ได้อุทิศ ได้ระลึกถึงคุณพ่อคุณแม่ปู่ย่าตายาย จั่งมีประเพณีทำบุญอุทิศให้คนตายแน่ เวลาตายก็นิมนต์พระมาสวด แต่ว่าบางเทื่อเฮาก็ฟังบ่รู้เรื่องดอก แม่นบ่ ไปฟังพระเพิ่นสวดบทมาติกาแน่ อภิธรรมแน่ ก็จักเพิ่นสวดหยัง มีแต่พนมมือหลับตาปิ๊บๆ บ่ฮู้ความหมายนะ มันเป็นคำสอนจริงๆ ก็ได้ คำสอนเกี่ยวกับหลักของขันธ์ห้ารูปนามนั่นแหละ เป็นธรรมะอภิธรรม เพิ่นว่า ธรรมชั้นสูง ธรรมอันใหญ่ อภิ อภินั่นคือใหญ่อะนะ ธรรมที่ลึกซึ้งยิ่งใหญ่ อันชั้นสูงนั่นแหละ เป็นเรื่องรูปนามขันธ์ห้าหั่นล่ะ เรื่องกุศลาธรรมากุศลานี่ก็เรื่องกุศลอกุศล เห็นบ่ แต่ขนาดแปลออกมาก็ยังเข้าใจได้ยากเด้ แล้วไปแปลมาเป็นภาษาไทยนะก็ กุศลกับกุศลก็เป็นธรรม อกุศลก็เป็นธรรม นี่เห็นบ่ แปลออกมา บัดนี้มันบ่มีเพิ่มมาอธิบายแล้ว แฮ่งบ่เข้าใจ เฮาก็งงเลย ตอนไปเบิ่งคำแปลแรกๆ โอ้ เข้าใจยาก จักแปลว่าหยัง สวดให้คนตายมันได้บุญ อุทิศให้คนขึ้นสวรรค์อีหลีบ่ เด้อ แม่มันความหมายนี่มันมีได้แม่น ว่าสิสวดให้ดวงวิญญาณของยายอันนี้ไปขึ้นสวรรค์ตั๊ว มันเป็นการสอนคนที่อยู่นี่ กุศลก็หมายถึงความฉลาด คุณงามความดี แม่นบ่ ตั้งศพบำเพ็ญกุศลน่ะนะ เบิ่งศพให้มันเกิดความฉลาด กุศลแปลว่าความฉลาด บัดนี้เฮาไปเบิ่งศพ ไปเบิ่งงานศพ ไปร่วมงานศพเนี่ยนี่เห็นบ่ มีความฉลาดอยู่บ่ ยังมีความเสียใจ เอาเรื่องเอาเงินไปซอยเขาแล้วก็แล้ว มาซอยเจ้าแล้วเด้อ เห็นประจำเลยว่าเอาซองขาวไปให้แล้วก็ เจ้าภาพหรือแม่นั่งเฝ้าแล้วก็ จับซองได้ก็เอาซองขาวๆมาตบเสื้อโลงศพเนาะ เฒ่า เฒ่า อันนี้ผู้นี้มาซอยเจ้าเด้อนะ ยาย แม่ชีสอนมาซอยเจ้าเด้อ หรือว่าแม่แปรมาซอยเจ้าเด้อเนี่ยนะ บอกคนตาย ว้าย คือไปบอกละเนี่ยนั้น เยอะเขาฮู้ว่าผู้นี้มาซอย เห็นบ่ ประเภทนี้ความเชื่อคน ว่าบอกว่าผู้นี้มาซอยดี ลาวละดีใจนำบ่ คนตาย จักไปฮอดไสแล้วเนาะ นี่ความคิดความยึดนะนะ เยอะ ลาวได้รับรู้ คนตายได้รับรู้ เนี่ย ผู้นี้มาซอย อย่างนี้แหละ ตายไปมันสายไปแล้ว อันนั้นชีวิตมีอยู่นี่ ซอยกันเนี่ย อยู่นำกันอย่างมี อย่าไปหายไปสูญเสียเดียวเนี่ย อันสิซอยกัน ชวนกันทำบุญกุศลนี่นะ มันสิได้ขึ้นสวรรค์ แม่นบ่ ละโสทำดี ทำใจให้ผ่องใสนะนี่ แล้วมาตายไปแล้วล่ะ ว่าประกาศประวัติออกมาก็ว่าดี ดี มีแต่ผู้ดีทั้งนั้นละตาย เว้าปะเว้าอยู่หั่นละดี แต่ว่าคนตายเขาเฮ็ดโสเขาก็มีได้ดีขึ้น มีได้ไปสวรรค์คือคนเว้าอยู่ได้ มันไม่ได้เกี่ยวกับปะผู้นั้นปะผู้นี้ได้ ยกย่องว่าดีบ่ดี เกี่ยวกับการกระทำ กรรมคือเจตนาที่ทำลงไปแล้ว นั่นแหละส่งผลให้คนที่ตายรับกรรมของเจ้าของ งั้นคนที่ตายส่วนมากเป็นไปตามกรรม แม่นบ่ สัตว์โลกที่ยังบ่ได้หมดกิเลส นอกจากว่าเฮาเข้ามาประพฤติปฏิบัติธรรม เรียนรู้อุปาทานขันธ์ ประพฤติตามคำสอนพุทธเจ้าเนี่ย เนี่ยมันจะเข้าสู่กระแสของการตัดกรรม กระแสของการหยุดการเวียนว่ายตายเกิดได้ ตัดภพตัดชาติลงได้ อย่างน้อยก็ถ้าเข้าถึงโสดาบันนี่ก็นี่บ่ เกิดบ่เกินเจ็ดชาตินี่บ่ ก็พ้นทุกข์ได้ บ่ต้องมาเวียนว่ายตายเกิดได้ การประพฤติปฏิบัติธรรม แต่ว่าส่วนมากความเข้าใจของญาติโยมศรัทธาในการมาบวชเข้ามาวัด เรียนรู้ที่จะประพฤติปฏิบัติธรรม มันบ่ค่อยมี บ่ค่อยสนใจกัน มีแต่ว่ายุ่งยากกับการงานทางโลก ให้ความสำคัญทางโลกหลายขนาด ความสุขกับอันนั้นกับอันนี้ บ่ได้เบิ่งจิตเบิ่งใจเจ้าของที่มันยึดมั่นถือมั่นตัวกูของกู กูสิมีความสุขกับอันนั้นนี้ อันนั้นล่ะคือกิเลส แล้วการปฏิบัติธรรมก็มีแม่นว่าสิต้องเข้ามาอยู่วัด เพียงแต่ว่ารับรู้รับซื่อคำสอนพุทธเจ้าไป เข้าใจ เฮาก็ประพฤติปฏิบัติได้ เฮาอยู่บ้านอยู่เฮือนก็เบิ่งรูปนามกายใจ เบิ่งสิ่งปรากฏ สิ่งต่างๆ เห็นบ่ มันบ่แม่นหยังเป็นของเฮา สิสุขสิทุกข์กับหยังก็ดับไปหายไป พ่อบ่ได้มีอยู่จริง แม่บ่ได้มีอยู่จริง พ่อแม่บ่ได้มีอยู่จริง มีจริงมันสิจากกันบ่ สิตายจากกันบ่ มันแม่นของไผ มันบ่มีไผเป็นของไผจักคนในโลกนี้ เนี่ย ชีวิตนี่ พระพุทธเจ้าเพิ่นเอาความจริงมาบอก เฮามีความตระหนักเนี่ย รับรู้ซื่ออันนี้อยู่บ่ ฟังแล้วมันคิด มันเกิดความ การพิจารณาที่จะไปพิจารณาเบิ่งเห็นให้เห็นอยู่บ่ว่า โอ้ ชีวิตเนี่ย มันอยู่แบบหลงๆ อยู่แบบโง่ๆ คิดว่าสิมีความสุขกับอันนั้นอันนี้ สุดท้ายก็บ่ได้เพื่อได้หยัง เศรษฐีก็บ่ได้เห็นได้หยัง ที่ว่าหั่นล่ะ มีแต่บุญแต่บาปติดตัวไป สัตว์โลก เศรษฐีอาจสิตกนรกก็ได้ คนจนอาจสิขึ้นสวรรค์ก็ได้ มันพลิกไปพลิกมา จิตใจมันมีกิเลส มันบ่ละบ่ว่าง มันมีตัวตนอยู่ เห็นบ่ สลับหมุนเวียนกันอยู่นี่แหละ นี่แหละชีวิตคนคือเกิดมา มันไหลไปตามกระแสนั้นกระแสนี้ เฮาคือกันแหละ บางภพบางชาติก็ ตกนรก บางภพบางชาติขึ้นสวรรค์ เป็นเศรษฐี พุทธเจ้าเพิ่นว่าน่ะ เป็นมาหมดแล้วล่ะ คนแต่ละคนนี่เป็น เกิดเป็นนั่นเป็นนี่มาหมด แม้แต่พุทธเจ้าเห็นบ่ มันยังเกิดมาเป็นหมดคุอย่าง เป็นสัตว์ เป็นสิ่ง เป็นช้าง เป็นเสือ เห็นบ่ เป็นลิง เป็นปลาดุกก็มี เป็นนก เป็นหยัง เห็นบ่ เป็นมาหมด ตาย เป็นแล้วก็เกิดมาแล้วก็มาทุกข์ มาเจ็บ มาแก่ มาตาย ห่วงหาผู้นั้นผู้นี้ เห็นอยู่บ่ ไห้นำผู้นั้นผู้นี้ มันเลยมีความสุขหยังสัตว์โลก เนี่ยเพิ่นจั่งบำเพ็ญบารมีมาเป็นพุทธเจ้าเนี่ย เพื่อมาสั่งสอนสัตว์โลก ให้เรียนรู้ตามเพื่อพ้นทุกข์กัน เนี่ยแหละคือสิ่งที่เฮาได้มีโอกาสมาพบพุทธศาสนา ควรสิมารับสื่ออันนี้ ให้มันเกิดศรัทธา ให้มันเห็นความสำคัญของชีวิตที่ดำรงอยู่เนี่ย มันบ่ดนแล้วนี่บ่ ที่ต้องตาย ที่ต้องพลัดพรากจากกันเนี่ย จิตใจมันเป็นแนวใด มันหมกมุ่นกับอีหยัง ห่วงหาอะไรผู้นั้นผู้นี้เฮ็ดหยัง แคร์ผู้ใด ย้านเขาบ่ฮัก ย้านเขาซัง ไปแคร์หยัง จิตใจเจ้าของ เข้าใจในสังขารอยู่บ่ คนมีกิเลสก็มีคนฮักคนซังเป็นธรรมดา แต่ว่าถ้าเข้าใจในหลักธรรมแล้วมันบ่แคร์ผู้นั้นแคร์ผู้นี้ดอก เพราะเข้าใจแล้วว่าทุกคนก็มีมุมมองที่ต่างกัน ก็มีซัก มีฮัก มีซังหมด ผู้จ้างนั่นแหละ คนมีกิเลส แต่ถ้าคนบ่มีกิเลสคือพระอรหันต์ เพิ่นบ่มีฮัก บ่มีซังไผ มีแต่สงสารอยู่ให้พ้นทุกข์ คือพระพุทธเจ้า พระอริยเจ้า พ่อแม่ครูบาอาจารย์ ไม่ได้มาสอนให้เฮาพ้นทุกข์ ไม่ได้มีฮักมีซังไผ มาสอนนี่ก็มาเพื่อให้เกิดความเข้าใจในธรรมะ ไม่ได้แม่นจะได้ดีมีเป็น มาสร้างวัดสร้างวา มาเทศน์ให้ฟัง ก็ไม่แม่นว่าต้องการให้มาชื่นชมยินดี เพียงแต่ว่าเอาสื่อคำสอนพุทธเจ้ามาอธิบายให้เฮาเข้าใจ เฮาเรียนรู้ชีวิตที่มีอยู่นี่ อยู่แบบใดมันจั่งบ่ทุกข์ คิดว่ารวยแล้วมีความสุข มีความสุขอีหลีอยู่บ่ แฮ่งได้แฮ่งทุกข์ แฮ่งมีหลายแฮ่งยึด มันมีกิเลส มันมีตัณหานะ แฮ่งมียศ แฮ่งมียศถาบรรดาศักดิ์ แฮ่งมีโอกาสโกงเขา แฮ่งทำกรรมหนัก แม่นบ่ จะเป็นเจ้านายใหญ่โตเนี่ย แฮ่งมีโอกาสโกง คนบ่มีเงินมีทองยากจน เฮาละไปโกงเพื่อได้ แม่นบ่ บางคนแฮ่งมีความรู้หลาย บางทีมันถือแฮ่งทำกรรมหลาย เห็นบ่ ทำกรรมหลาย ทำกรรมหนัก ตายไปก็ตกนรก แล้วไปอิจฉาเขาเฮ็ดหยัง ถ้าบ่มีศีลธรรม ถ้ามีศีลธรรมมันก็ดี แม่นบ่ ก็มีโอกาสได้ช่วยเหลือคนได้หลาย ถ้ามีว่ามียศถาบรรดาศักดิ์ได้เนี่ย คือพระเจ้าพิมพิสาร คืออนาถบิณฑิกเศรษฐี ในนี้ละ เรามีบริวารหมู่น้องหลาย วันหยุด วันพระ อย่างนี้ละ เราสิหยุดให้ได้ เราสิหยุดให้วันพระได้ คนศรัทธาในพระพุทธเจ้านี่ มีแต่แม่นหยุดเสาร์ มีแต่แม่นหยุดวันอาทิตย์ได้ หยุดวันพระ วันพระให้ลูกน้องหยุด หยุดเพื่อหยัง หยุดเพื่อไปวัด ไปฟังธรรม เฮ้ย ฟังธรรมพุทธเจ้า เพราะว่าให้ความสำคัญ นี่แหละผู้นำที่ฉลาด ก็ส่งเสริมให้คนนี่ฉลาดคือกัน มีความศรัทธาในบุญกุศลคือกัน แม่นบ่ นี่แหละพาไปขึ้นสวรรค์ พามาวัดก็พาทำบุญทำกุศล เพื่อเฮาได้ขึ้นสวรรค์ แม่นบ่ สะสมบุญ หรือว่าพากันไปไส พ่อแม่พี่น้องพากันไปไส ผู้นำ พ่อพาไปไส แม่พาไปไส แม่สอนลูกนะ พาเขาวัดอยู่บ่ แม่นบ่ พาเขามาขอหวยก็อีกแบบหนึ่งล่ะ อันนี้ก็ได้ มีแม่นไปสวรรค์ดอก อันนี้ก็พากันตกนรกคือกันเด้ พาไปอบายมุข ขอหวย ทำพิธีกรรม สะเดาะเคราะห์ต่อชะตาแบบนี้ มันบ่แม่นสิ่งที่พระพุทธเจ้าสอน นั่นจั่งว่าเฮาฟังให้เข้าใจ มันมีพระมาเว้ามาเทศน์ แล้วก็มีสื่อให้เฮาได้พิจารณากันหลากหลายอยู่คุมื้อนี่ ทางโทรศัพท์เนี่ย มันบ่คือแต่กี้ แต่กี้มันไปวัดก็ฟังแต่พระอย่างเดียว เห็นบ่ มันบ่มีข้อมูลสื่อสารให้เฮาได้เรียนรู้หลากหลาย คุมื้อนี้ จะฮู้หยังก็กดเบิ่งในโทรศัพท์ ฮู้หมดแหละบัดนี้ เพื่อขี้ตั๋ว เพื่อหลอกลวง เห็นบ่ ฮู้หมด เพื่อมาขายของให้เฮาแพงหรือถูก ฮู้หมด เนี่ย อันนี้ โอ้ ขายแพงเด้นี่ กดเบิ่งอยู่ในลาซาด้ามันคือถูกๆ นี่ เห็นบ่ ก็ฮู้แหละ คุมื้อนี่นะ กรรมติดจรวดได้ ไปไสเฮ็ดหยังก็ว่ามีกล้องหมดล่ะ หูทิพย์ตาทิพย์ได้แหละ เห็นบ่ คนคุมื้อนี้ตาทิพย์ได้ เห็นบ่ ตาทิพย์ได้ได เอา มันมีกล้องเด้ กล้องวงจร ข้อยมานี่ข้อยก็เห็นได้ ข้อยเปิดโทรศัพท์ข้อยก็เห็น ค้นอยู่บ้านใด มีกล้องเบิ่งเด้ มีกล้องหมุนไปทางซ้ายทางขวา เห็นหมด เห็น เพื่อลักขโมยหยัง คู่มื้อนี่ เนี่ย และ จั่งว่าคู่มื้อนี่มัน เห็นบ่ มันทันสมัยหลากหลาย เรียนรู้เทคโนโลยี ให้เฮาได้มีความเข้าใจ ในการศึกษาคำสอนพุทธเจ้านี่ก็ มันหลากหลายอยู่ โอกาสให้เฮาได้เข้าใจธรรมะนี่ก็ มันมีให้เฮาได้ศึกษาอยู่ แต่ว่าความสนใจของเฮาเนี่ยแหละ มันอยู่ที่ตัวเฮาทั้งหมด เห็นบ่ บางคนได้มีโอกาสมาบวชในนี้ก็ยังบ่เรียนรู้ที่จะให้สร้างเจ้าของให้เกิดปัญญา เห็นบ่ นี่แหละ บางเทื่อมันก็ยังว่า ฮู้ตัวก็สายไป เห็นบ่ ฮู้ตัวก็สายไปก็มี แต่คนเฮาส่วนมากนะ มาฮู้ทีหลังสาย โอ้ย กูบ่น่าเฮ็ดอันนี้ ไปลักของเขา ถืกตำรวจจับ กูบ่น่าเฮ็ดอันนี้ สูบยา เสพยา ติดยา ถืกตำรวจจับ ติดคุก โอ้ย กูบ่น่าเฮ็ดแบบนี้ แต่ก็ยังเฮ็ดคือเก่าได้ แม่นบ่ กิเลสมันก็บ่ยอม ติดคุกออกมา กูก็เสพยาคือเก่า ยกมุ่นคือเก่า พอถืกตำรวจจับ กูบ่เฮ็ดอีกแล้ว คือกินเหล้าหั่นล่ะ โอ้ย เมาจนฮากเป็นเพ จนขม บีแตะ โอ้ย กูบ่กินอีกแล้วเหล้า พอส่างเมาก็กินอีก เนี่ย กิเลส เนี่ยล่ะจั่งว่า โอ้ เฮาเฮ็ดเหตุ บางเทื่อมันสายเกินไปก็มี ผัวเมียอยู่ดีๆ กัน พอตายจากกันแล้วจั่งคิดฮอดความดีลาวก็มี โอ้ย เมียกูคือดี กูคือถิ่มน้อ เพราะว่า ผัวกูคือดี กูคือถิ่มน้อ เพราะว่า เนี่ย คนเฮา ดังนั้นแหละ จั่งว่าเฮ็ดเหตุให้เจ้าของให้มันดีตรงนี้แหละ บัดนี้เฮาเฮ็ดเหตุดี เขาถิ่ม เขาก็อย่าเขา บัดนี้ถ้าเฮารู้จักธรรมะได้ มันสิบ่อาลัยอาวรณ์ บ่รักษาจิตใจเจ้าของดีแล้วก็ได้ เนี่ยแหละ ทำให้มันดีตัวเดียวไว้ ทำกรรมดีหั่นล่ะ คำว่านี่ก็บ่หวังทวงบุญคุณผู้ใด พุทธเจ้าบ่เคยทวงบุญคุณพ่อแม่ครูบาอาจารย์นี่ นี่เป็นตัวอย่างที่ดีเลย พระปฏิบัติเพิ่นแสดงให้เห็น พาอยู่ พาเฮ็ด พาประพฤติปฏิบัติ อยู่แบบเรียบง่ายสะดวกสบาย บ่ได้กังวลเร่าร้อนจิตใจ นี่แหละคือความสุขที่ต้องอาศัยความสงบ อาศัยปัญญา แต่เฮาพัดอาศัยความสุขจักหยังแม่นบ่ ในโลก จักลูกจักผัวจักเมีย ผัวเฮ็ดมีถืกใจก็สูนละ เมียมีถืกใจก็สูน ลูกหลานเฮ็ดมีได้ดังใจก็ฮ้าย หมูหมากาไก่งัวควายคือกันหั่นล่ะ ฮ้าย ตะพึดตะพือ ค้อนฟาดค้อนตีมันแหละ ทุกข์หลาย บ่พอใจเด้ กูก็ต้องตีมันตั๊ว นี่แหละตัวกิเลสตัณหา มันมาระงับจิตใจเจ้าของแล้วก็เพื่อสิเป็นนั่นแหละก็ โอ้ย เรื่องของเขาเนาะ โอ้ นี่เนาะ วิชาพระพุทธเจ้าเพิ่นสอนไว้ มันคักอีหลี เฮ็ดให้ใจเฮานี่บ่ดิ้นรนวุ่นวายกับผู้ใด โลกนี้ล้วนอนิจจัง จักหน่อยก็ตายละ เห็นบ่ อยู่ไปกินไป อยู่เมาะๆ แมะๆ บ่มีหมู่ก็บ่เหงา อยู่ในวัดแฮ่งสบาย เห็นบ่ เนี่ย บ่ได้แม่นว่าเรียกร้องมา ให้ผู้นั้นผู้นี้มาหาแน่ ข้อยเหงา เป็นพระเป็นชีกะ มันมีแม่นได้ มันต้องอยู่ผู้เดียวได้ อันละคนจิตใจเข้มแข็งนะ มา ตนเป็นที่พึ่งของตน สิไปเรียกร้องผู้ใด แม่นบ่ ความคิดนั่นแหละมันเรียกร้องกิเลสตัณหาหั่นล่ะ มันจะไปเสพ มันจะคุย มันจะเว้า ได้เสพกัน เว้าพื้นผู้นั้นผู้นี้ มันก็ว่ามีความสุข มันเป็นนิสัยของการเสพของสัตว์โลก ต้องมีหมู่นะ แต่ว่าถ้าทางธรรมแล้ว ไม่มีเรื่อง ไม่มีเรา เห็นบ่ มันมีแต่ที่เอาตัวตนออก นี่แหละคือ เนี่ย เหตุของทุกข์ เฮาเห็นเหตุของทุกข์แล้ว พุทธเจ้าว่า นี่คือนายช่างปลูกเรือนนี่ เรารู้จักเจ้าเสียแล้วเนี่ย คือตัวกูนี่แหละ นายช่างปลูกเรือนก็ได้ คือกิเลส เจ้าจะทำเรือนให้เราไม่ได้อีก เดี๋ยวนี้แหละ อันนี้มันมีแต่หาเรื่องสร้างเรื่องขึ้นมา กูจะได้อันนั้น กูจะได้อันนี้ สร้างขึ้นมาอีหยัง สร้างหาเรื่อง จะได้อันนั้น ก็ยึดไปแหละ ยึดนั่นแหละ คือเรือน คือฮัก คือซัง หลงผู้นั้นซังผู้นี้อยู่เนี่ย ก็เป็นทุกข์แหละ เนี่ย สัตว์โลกก็เป็นกรรม เป็นเวร เป็นตัว เป็นตนหั่นล่ะ เป็นอุปาทานขันธ์ ตายไปก็เกิดอีก ละอุปาทานขันธ์ได้ ถอนอุปาทานขันธ์ มันก็พ้นทุกข์ นี่แหละแนวทางเรียนรู้ธรรมะพุทธเจ้า ปฏิพฤติปฏิบัติธรรม ด้วยการมาเจริญสติ มีสติ ให้มันมีสติ แนวใดมันจั่งมีสติจ้ะ อนุสติ 10 มันดี กรรมฐานที่ฮิตเนาะ ว่าทางโลกอะ ยอดฮิตเนาะ เพลงยอดฮิต กรรมฐานยอดฮิต ก็คือเบิ่งลมหายใจแม่นบ่ คู่มือครูบาอาจารย์ อานาปานสติสายกรรมฐาน เบิ่งลม อันนั้นแหละคือการมีสติ เอาลมมาเป็นการระลึกรู้ตัว เบิ่งลมแล้วมันมีสติดีนะ เบิ่งกายก็ได้ นึกถึงพระพุทธเจ้าก็ได้ อนุสติ 10 มันมี 10 อย่าง นึกถึงความตายก็ได้ เห็นบ่ โอ้ เห็นไปงานศพ ระลึกถึงความตายก็มีสติ สติในการหยังล่ะ สติในการเรียนรู้สังขารนั่นแหละ ให้เกิดปัญญา สติเพื่อว่าพิจารณาสังขาร สติในทางธรรม สติปัฏฐานธรรม กายสักแต่ว่ากาย อันนี้ จิตสักว่าจิต เวทนาสักว่าเวทนา ธรรมสักว่าธรรมเนี่ย สติปัฏฐานสี่เนี่ย เห็นหยังบ่แม่นตัวเฮาของเฮาสักอย่าง กายใจบ่แม่นเฮา สุขทุกข์ก็บ่แม่นเฮา ทุกอย่างเป็นธรรมะหมด เป็นธรรมชาติล้วนๆ ธรรมดา มันเป็นไปของเขาถูกต้องละ เกิดมาก็ต้องตายก็ถูกต้อง คนถิ่มเฮา ผัวถิ่มเฮา ก็ถูกต้องเขา เขามีความอยากกับสิ่งปรากฏ เห็นบ่ แล่นไปตามความอยากว่าสิ่งนั้นสินำความสุขมาให้กู ไปตามทางเขา ก็ถูกต้องของกิเลส ถูกต้องของธรรมก็เข้าใจธรรม เข้าใจเขา เนี่ย ก็สงบได้ นี่แหละคือผู้มีปัญญาในทางธรรม จั่งบ่เคยทิ้งธรรม แม้เผชิญทุกข์ เห็นบ่ บัณฑิตย่อมไม่ทิ้งธรรม เนี่ยเผชิญทุกข์ อันนี้แหละคนมีปัญญา นี่ก็ว่าหั่นล่ะ แฮ่งได้รับเรียนรู้จากความทุกข์ที่เผชิญ แม่นว่า โอ้ย หนีทุกข์ บ่กล้าเผชิญกับความเจ็บ ความแก่ ความตาย มันสิพ้นทุกข์ได้แนวใด เพราะว่าทุกข์ก็คือธรรมดา ที่ควรกำหนดรู้ แล้วก็เรียนรู้ว่าเหตุของทุกข์คือหยัง มันเกิดมาจากไส เหตุของทุกข์ นี่แหละจึงเดินมรรค เดินมรรคก็เดินเจริญสตินั่นแหละ ทำให้มาก พุทธเจ้าว่า ควรเจริญ มรรคควรเจริญ นี่แหละตัวปฏิบัตินะ แต่ว่าต้องมีสัมมาทิฏฐิเข้าใจนั่นแหละ มีสติรู้ตัว ความเป็นเฮา ความรู้สึกเป็นเฮาเนี่ย มันห่าเหิง เห็นบ่ มันหลงรูปปรากฏ เสียงปรากฏอยู่ได้เนี่ย ว่าสิ่งนั้นสิ่งนี้มันเป็น แท้จริงแล้วมันบ่เป็นหยัง มันเป็นที่จิต เป็นที่โง่ที่จิต สัตว์โลกเข้าใจผิด คิดว่ามันเป็น แต่ผู้มีปัญญาแล้วมองทุกอย่างบ่เป็นหยัง เป็นก็สักแต่ว่าเป็นของเขาไป เป็นสมมุติของโลกไป เพิ่นบ่หลงในสิ่งสมมุติ เนี่ย ธรรมะดับทุกข์ ธรรมะที่สอนให้เฮาเห็นรูปนามตามความเป็นจริง เนี่ย มันบ่มีผู้มาบอกมาสอนแนวนี้ได้แม่นบ่ หายากอยู่ มีแต่สอนให้เฮามีตัวมีตน มีการเสพ มีการปฏิบัติ ปฏิบัติอยู่ แต่ก็มีเฮาปฏิบัติ ได้แบบว่าดีใจ บ่ได้ก็ว่าบุญน้อย บุญน้อย มีแม่น ได้มีได้ มันก็คือธรรมดาธรรมชาตินั่นแหละ ปฏิบัติไปโลด ผู้ปฏิบัติ ผู้เข้าใจแล้วก็ได้ มันก็มีได้แน่บ่ได้แน่ สงบแน่บ่สงบแน่นั่นแหละ เห็นบ่ มันก็มีประการเผชิญทุกข์ เผชิญสุขแน่ คนด่าคนชมแน่ ก็ธรรมดาอยู่แล้ว เนี่ย มีปัญญาเนี่ยเข้าใจ การปฏิบัติธรรมมีแม่นว่าสิหลบหนีสิ่งปรากฏ ก็อยู่กับสิ่งปรากฏโดยที่บ่มีเรื่องนี่แหละ อยู่กับผัวกับเมียโดยที่บ่มีเรื่อง ผัวจ่มก็ธรรมดา ผัวชมก็ธรรมดา เนี่ย จะมีตัวตนมาหลงดีใจ มาหลงทุกข์บ่ ถ้ามันหลงมันก็โง่ หลงสุขหลงทุกข์ก็โง่ ให้มันเป็นกลางๆ เข้าใจ เสียงชมเสียงด่า บ่ว่าผัว บ่ว่าผู้อื่นคือกันหั่นล่ะ ว่าหมา ว่าแมว เห็นบ่ สิ่งปรากฏน่ะ มันเฮ็ดให้เฮานี่สุขทุกข์ได้ ถ้ามันมีกิเลส ถ้ามันมีปัญญาเข้าใจ มันก็บ่หลงไปกับสิ่งปรากฏ นี่ การปฏิบัตินี่ ง่ายๆ เด้ เข้าใจให้มันถูกต้องนั่นแหละ จั่งว่าเฮาเอามาเน้นย้ำในการเรียนรู้ทุกข์ แล้วก็ชี้ให้ว่าการปฏิบัติเป็นแนวนี้ แนวนี้ ทุกคนปฏิบัติได้ เนี่ย ธรรมะนี่เป็นสิ่งสำคัญ ชีวิตมีอยู่เนี่ย ควรให้ความสำคัญ เฮาสิอยู่อย่าง มีธรรมแล้วก็มีนิสัยไปในทางธรรมนะ เฮาสิศรัทธา บ่ได้หลงงมงายอ้อนวอนผู้ใดดอก ถ้าเข้าใจอีหลีแล้วนะ ตัวตนนี่ล่ะ ตัวเจ้าของนี่ล่ะ เป็นผู้กำหนดชีวิตเจ้าของ ผู้ใดสิมากำหนดสุขทุกข์คือเฮาบ่มี เฮาเป็นผู้กำหนดเอง สิสุขก็ได้ สิทุกข์ก็ได้กับสิ่งปรากฏ แม่นล่ะวะ บ่ทุกข์ก็ได้ตั๊ว ถ้ามันมีปัญญาวะ อันนี้มันบ่มีปัญญา อีหยังมายั่วให้ทุกข์ก็ทุกข์ อีหยังมายั่วให้สุขก็สุข เห็นบ่ เขามาชมก็ยิ้ม เขามาด่าก็หายเขา นั่นแหละยังโง่อยู่ ถ้ามีปัญญาแล้วมันสิแค่เห็นว่ามันเป็นเรื่องธรรมดาธรรมชาติ เกิดดับ เกิดดับเนาะ เด็ก นี่ยากหยังธรรมะ แต่มันก็เฮ็ดยากคือว่าหั่นล่ะ เพราะว่าบ่เคยฝึก บ่เคยที่จะน้อมไปประพฤติปฏิบัติ แม้แต่ฟังเข้าใจก็ยังบ่เข้าใจ แม่นบ่ ที่น้อมปฏิบัติก็อีหยัง หรือว่าเข้าใจก็เข้าใจอยู่ แต่บัดนี้มันมีชั้นที่สอง คือการน้อมไปปฏิบัติอีกได้บัดนี้ เข้าใจแล้วว่า เขามาด่านี่ เฮาอย่าหาเรื่องเด้อ แต่มันก็ยังหาเรื่อง เห็นบ่ นะ ขนาดเข้าใจแล้วได้เนี่ย มันก็ยังมีกู มีกูอยู่ คิดเบิ่งเอา นี่แหละให้เฮาพิจารณาเบิ่ง เนาะ ว่าธรรมะฟังส่ำนี้ละ สาธุ ขณะนี้เวลา 8 นาฬิกา ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ที่นี่สถานีวิทยุเสียงธรรมพุทธสมาคมอำเภอพังโคน FM 104.25 เมกะเฮิรตซ์ ทำการทดลองออกอากาศกิจการวิทยุกระจายเสียงประเภทบริการชุมชน ณ วัดป่าบ้านสร้างขุย อำเภอพังโคน จังหวัดสกลนคร สื่อสร้างสรรค์การเรียนรู้ การศึกษา การปฏิบัติ และการเผยแผ่พระพุทธศาสนา ท่านผู้ฟังสามารถแจ้งผลการรับฟัง แสดงความคิดเห็น และสนทนากับผู้ดำเนินรายการได้ที่ 042 734 457 ขอบพระคุณ และขออนุโมทนาบุญกับญาติธรรมทุกท่านที่สนับสนุน และมีส่วนร่วมในทุกช่วงรายการมา ณ โอกาสนี้ สะอาดบริสุทธิ์พุทธแท้ FM 104.25 เมกะเฮิรตซ์ ที่นี่ไม่มีเรื่องอย่างนี้ ดูหมอ ต่อดวง